สวัสดีครับพี่น้องสู่ผู้สู่คน มากินข้าวกับแม่มะลิครัวบ้านๆ เด้อครับเด้อพี่น้อง มื้อนี้แม่มีเมนูอิหยังเนี่ย ต้มไก่กับ ต้มไก่ ตำกบใส่บักม่วง ตำกบใส่บักม่วงแล้วก็ อันแจ่วบองกับหมูทอด อันนี้หมูทอดแจ่วบอง ต้มไก่ ต้มไก่ ไก่เหนียว ซดน้ำ ซดน้ำฮ้อนๆ กินข้าวกับหลานชายมาจากบ้านครับ น้องสั้นจอย กินข้าว แซ่บบ่จอย แซ่บ แซ่บ เป็นคนขี้อาย ซดน้ำฮ้อน ยิ่งดูยิ่งมีเสน่ห์ นั่นแหละ กินลูก เดี๋ยวไปล้างมือก่อน ยิ่งมีเสน่ห์ อิหยัง มาทำงานบริษัท แจ่วบองแม่ไม่ได้กดซับนะ เอาลูก ถึงแล้ว เอา เขาก็บ่ได้นึ่ง โอ้ย บ่ได้หุง ไปซิมกบ พวกเรามันคือปลาทูเนาะ แซ่บ แม่ แกะก้างออกหมดเลย เอ้ย บ่แม่นแกะก้าง แต่ว่าตำให้มันแหลกเลย เพื่อกินไง ชอบเปล่าล่ะ ชอบเลย สมุนไพร ต้องเดิน ต้องเดิน เอาไปจ้อย ลุยแม่ ก็เหลือไว้ ดวนนึงนะ เดี๋ยวมื้อใด ถ้าได้ไปนาสั้นจอย แล้วต้มไก่นะจอยนะ นะจอยนะ ต้มไก่เลยครับ นาสั้นจอยไก่นะ ก็ส่วนมากผมเลยกิน ใส่หม้อเรื่องแต่หม้อ หม้อหล่อรับก่อน กินลูกกิน ตัวน้ำห้อน ครับ เป็นน้ำไม่เหมือนเนื้อ ก็ไม่รู้ ไป ไป ไปเลย กินตอน ซดแต่น้ำ เขินผู้ใด เขินลุงเหรอ เอาจอย เบิ่งเลย อันนี้เลย ตำบักถั่วนะ ก็คือขอทาน อันเจ็บนะ ลุงจอย โอ้ เอา เจอเม็ดบักขามวะ จอย มันไกลวะ ปาดชิบหาย ครับ ฮ้อนไหม ฮ้อนเลยจ้ะ เปิดเพิ่มให้ แซ่บนำกันพี่น้อง ต้ม ต้มไก่ ต้มไก่ ใส่บักขามอ่อน ใส่บักขามอ่อนครับ แล้วก็ตำแจ่วกบเนาะแม่เนาะ กับน้ำพริกปลาร้า หมูทอด ธรรมดาเนี่ยครับ อีสานบ้านเฮา กับหลานมาหา ลูกชายหล่า กินข้าวกับแม่ กินเลยลูกเลย กินเลย เจ็บแข้ว ซดน้ำมันโล่งดีวะเฮ้ย เนาะ มันก็บ่อยากวางส่วน ใส่น้ำเนี่ย จอย ใส่ซ่าเนาะ อื้อหือ ใส่ใบม่อนก็พอ มันเพิ่งออกเลยจ้ะ ตอนนั้นอยู่เถียงเส้นจัง ใส่ใบหยังนะ ใส่ใบ เออ ใส่ใบฝาย น้ำฮอดจะบ่เหลือ อ๋อ ไม่ฝายอยู่ ตอนนั้นเส้นจอยได้ไปกินบ่ บ่ได้กิน กินดาว ไม่นะ เนี่ย ดาว ดาว จอยเฮา มันเฮา แล้วเฮาบ่ได้กิน เส้นจอยไป แบบว่า เฮาบ่ได้กิน บ่ได้กินเลยกิน อยู่ดีมีแฮง เฮาได้กินต้มไก่บ้านเนาะ ต้องบรรยากาศแบบหน้าสักหน่อย โอ้ ต้มเลย ฝนตกก่อนเลย ตากล้องเนาะ ถ่ายภาพแล้วอ้วน ไปหาเห็ดเผาะ แล้วแม่นั้นคลิปก่อนมันก็แล้วลูกไปนั่งเดี๋ยวไปหาเนี่ย แม่นคนละบ้านเด้ ครับ บ้านเดินไปหาเห็ดเผาะจากเนี่ยไปเนาะ เออ ผมก็เลยเออ ฝนตกนะจ๊ะ ฝนตกมันมือเว้นนะ เออ เอาเวลาไหนไปหา เอาหน่อยเลยเนาะ เอานอน เออ นอนจ้ะ นี่เสียงอะไรจ้ะ เนี่ย การนอนปานนั้นนะ เป็นใจมันไปอยู่ เกี่ยวหยังวะเนาะ กลับมาตอนมาบ้านก็ไปหาหน่อไม้แล้ว แซ่บครับ เดี๋ยวชวนนอน สุดยอด ลงนี่หมดเลย แล้วแจ่วขม เอาร้านเลยนะ อิ่ม อิ่ม ฮะ นี่เหลือข้าวอีกละ เหรอคะ รดน้ำอีกเยอะ บอกว่า เอาน้ำมากินนะคะ เอาแก้วมา หลานชายมาจากยโสครับพี่น้อง มาเล่น มายาม มาถาม มาไถ่ เนาะ โอเคครับ ขอบคุณครับที่ติดตาม ฝากกดซับสไครบ์ให้เราเนี่ยเด้อพี่น้อง เพื่อเป็นกำลังใจให้เรา ถ้าพี่น้องอยากเบิ่งคลิปใหม่ๆ ก็ต้องกดซับสไครบ์ให้เรา แม่นบ่ เพื่อสิได้แจ้งเตือนให้พี่น้องได้ฮู้ว่าแม่มะลิผลิตคลิปใหม่ๆ ออกมา มันก็สิดังติ๊งนอง มันก็สิมีจุดแดงๆ เขียวๆ นะ ขอขอบคุณครับ ถ้าอันใดบ่ถืกใจพี่น้องก็ขออภัยไว้นำเนาะ แม่เนาะ จ้ะ อันใดถืกใจก็ ฝากกดไลค์กดแชร์ กดไลค์ กดแชร์ กดซับสไครบ์ให้แม่ด้วยนะครับ สวัสดีครับผม บ๊ายบาย